إن الحمد لله نحمده ونستعينه ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެންނާއެކީގަ މިއަދު މިވާ މައުޟޫޢަކީ ހެޔޮ ނިމުން. އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކީވެސް އެމީހެއްގެ ނިމުން ހެޔޮ ކުރަން ނުވަތަ ހެޔޮ ގޮތުގަ އޭނަގެ ނިމުން ނިމިގެން ދާން ބޭނުންވާނެ މީހެއް. އެއީ ފިޠްރީ ގޮތުން ﷲ ތަޢާލާ ލައްވާފައިވާ ގޮތް. އެއީ މުސްލިމުން ކަމުގަ ވީނަމަވެސް، އަދި ކާފަރުން ކަމުގަ ވީނަމަވެސް، އެބައިމީހުން ވެސް ފިޠްރީ ގޮތުން ﷲ ތަޢާލާ ލައްވާފަ ވަނީ އެމީހެއްގެ އަމިއްލަ ނަފްސުގެ މައްޗަށް ހެޔޮ ކަންތައްތަކަށް ލޯބި ކުރާ ގޮތުގަ. އެހެންނަމަވެސް، ކާފަރުންނާ އަޅުގަނޑުމެންނާ ތަފާތުވާ ހިސާބަކީ، އަޅުގަނޑުމެން ގަބޫލު ކުރަން މަރު އައުމަށްފަހުގަ އަދި އެހެން ޙަޔާތެއް ވާކަން އެބައިމީހުންނެއް އެކަމެއް ގަބޫލެއް ނުކުރޭ. އެހެންނަމަވެސް، ﷲ ތަޢާލާއަށް މުއުމިންވާ، ﷲ ތަޢާލާއަށް އީމާންވާ މީހުންގެ ތެރެއިން ވެސް މީހުންތައް ބެހިގެން ވަނީ އެތައް ބަޔަކަށް. އެއްބަޔަކު ގަދައަޅާ މަސައްކަތް ކުރަމުންދާއިރު، އަނެއްބަޔަކު ވަނީ ޣާފިލުކަމުގެ ތެރޭގަ، ޣާފިލުކަމުގެ ނިދިން ނިދާފަ އެބައިމީހުން ވަނީ. ލޮބެތި އަޚުން، އަޅުގަނޑުމެންގެ ނިމުން ހެޔޮކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ މުއްދަތަކީ، އަޅުގަނޑުމެންގެ އުމުރުގަ ﷲ ތަޢާލާ ދެއްވާފައިވާ މުއްދަތު. އެއެއް އިތުރެއް ނުކުރެވޭނެ. ކޮންމެ މީހަކަށް ވެސް ލިބޭނީ އެއް އުމުރު. އެއަށްފަހުގަ އޭނަ ކިތަންމެ ވަރަކަށް އޭނަގެ ޢަމަލުތައް ރަނގަޅުކުރުމަށް ބޭނުންވި ކަމުގަ ވީނަމަވެސް، އޭނަޔަކަށް ފުރުޞަތެއް ނުލިބޭނެ. ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަނީ އެބައިމީހުންގެ މަރާ ބައްދަލުވުމުން ފަހުން ހިތާމަކޮށް، އެބައިމީހުން އަލުން ދުނިޔެ ފޮނުއްވައިދިނުމަށް އެދި ބުނާނެ ބައެއްގެ ވާހަކަ ޛިކުރުކޮށްފަ، އަޅުގަނޑުމެން އެމީހުންގެ ތެރެއިން ވާން ބޭނުން ނޫން ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ މައްޗަށް މިއަދު އޮތީ ހެޔޮ ޢަމަލުން ޢަމަލުކުރުން. އޭރުން އަޅުގަނޑުމެންގެ ޢަމަލުތައް ސީދާވެގެން ދާނެ. އަދި އަޅުގަނޑުމެންނަށް ހެޔޮ ނިމުމެއް ލިބިގެން ދާނެ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، حتى إذا جاء أحدهم الموت قال رب ارجعون. އެބައިމީހުންގެ ތެރެއިން މީހެއްގެ ގާތަށް މަރު އަތުވެއްޖެ ކަމުގަ ވާނަމަ، އެބައިމީހުން ބުނާނެ، قال رب ارجعون، އަހަރެން އަނބުރާ ދުނިޔެ ފޮނުއްވާނދޭ. ކީއްކުރަންތޯ؟ لعلي أعمل صالحا فيما تركت. ތިމަންނަ ދުނިޔޭގަ ނުކޮށް ދޫކުރި ހެޔޮ ކަންތައްތައް ކުރުމަށްޓަކާ އޭނަ އަނބުރާ ފޮނުއްވާނދޭ އޭނަ މިއެދެނީ. އެހެންނަމަވެސް، އެހިސާބުން އެއޮތީ ވަގުތު ހަމަވެފަ، އޭނަ ދެވިފައިވާ މުއްދަތު ވަނީ ހަމަވެފަ، ދެން އިތުރަކަށް އޭނަޔަށް ފުރުޞަތެއް ނުލިބޭނެ. ލޮބެތި އަޚުން، މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދީފަ ވަނީ، ޙަދީޘް ކުރައްވަނީ، إنما الأعمال بالخواتيم، ޢަމަލުތައް ބިނާވެގެން ވަނީ އެ ޢަމަލުތަކުގެ ނިމުމުގެ މައްޗަށޭ. އެ ޢަމަލުތައް ނުބައިކޮށް ނިމިއްޖެ ކަމުގަ ވާނަމަ، އޭނަގެ ވާނީ ނުބައި ނިމުމެއްކަމުގަ އޭނަ ވެގެން ދާނީ. އަދި އޭނަ ނިމުނުއިރު، އޭނަ މަރުވިއިރު، އޭނަގެ ޢަމަލުތަކަކީ ހެޔޮ ޢަމަލުތަކެއް ކަމުގަ ވާނަމަ، އޭނަ ވާނީ ޞާލިޙުންގެ ތެރެއިންނޭ. އަދި އޭނަ ލިބޭނީ ހެޔޮވެގެންވާ ނިމުމެއްކަން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ. އާދެ، މިގޮތުން އެތައް ބައިވަރު ޙަދީޘްތަކެއް މި މައުޟޫގަ އެކަލޭގެފާނު ކިބައިން ރިވާވެގެން އައިސްފަވޭ. އެގޮތުން ބުޚާރީ އަދި މުސްލިމުގަ ރިވާވެގެން އައިސްފަވާ ވާހަކައެއްގަ އައިސްފަވޭ. އެއްފަހަރަކަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޞަޙާބީންނާ އެކީގަ ހަނގުރާމަޔަށް ވަޑައިގެންނެވުނީ. އާދެ، އޭރު ހަނގުރާމަކޮށް، އެދުވަހު ހަނގުރާމަ ކުރުމަށްފަހު ރޭވުމުން އެކަލޭގެފާނު އެނބުރި ވަޑައިގެންނެވީ އެކަލޭގެފާނުގެ ފޭލިގެކޮޅަށް. އޭރު މުސްލިމުންގެ ތެރެއިން ވާހަކަ ދެކެވެނީ، މުސްލިމުންގެ ތެރެއިން މީހެއްގެ މޮޅުކަމުގެ ވާހަކަ، އޭނަގެ ހުނަރުވެރިކަމާ، އޭނަގެ ކެރުމާ، އޭނަގެ ޖޯޝާ، އޭނަގެ މޮޅު ވާހަކަ ދެކެވިގެން ދަނީ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، أما إنه من أهل النار، ފަހެ ދަންނަ އޭނާއަކީ ނަރަކަވަންތަވެރިންގެ ތެރެއިން މީހެކޭ. އާދެ، ޞަޙާބީންނަށް ތަޞައްވަރު ކޮށްލައްވާ، ޞަޙާބީން އެމީހަކީ ނަމޫނާ މީހެއްކަމުގަ ބެލި މީހަކު، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އޭނައަކީ ނަރަކަވަންތަވެރިންގެ ތެރެއިން މީހެކޭ. އާދެ، އެހެން ޞަޙާބީއަކު ދަންނަވަނީ، ތިމަންނަ މާދަމާ އޭނަ ކުރާ ކަންތައްތައް ބަލާ ހުށިކަމޭ. އެގޮތުން ޞަޙާބީއަކު ވަޑައިގަންނަވަނީ އެމީހަކާ އެކީގަ ޖެހިގެން އަންނަ ދުވަހު، އެމީހާ ކަންތައްތައް ކުރާގޮތް ބެލުމަށްޓަކާ. އާދެ، ޞަޙާބީ ވިދާޅުވަނީ، އޭނާ ދުޝްމަނުންގެ އަތްދަށުން އޭނާ ހަތިޔާރުތައް، އޭނަ ގަޔަށް އެތިފަހަރުތައް އަރާ، އޭނާ ވެއްޓި، އެންމެ ފަހުން އޭނާ އަޅަމުން ދިޔަ ވޭނަށް ކެތްނުކުރެވި އަމިއްލަ ނަފްސު ޤަތުލުކޮށްލީ. އާދެ، އެހިނދު ޞަޙާބީ ވަޑައިގެން އެ ވާހަކަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކަލޭގެފާނުގެ ޞަޙާބީންނަށް ދެންނެވުމުން، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، إن الرجل ليعمل عمل أهل الجنة فيما يبدو للناس. މީސްތަކުންނަށް ފެންނަ ގޮތުގަ މީހާ ސުވަރުގޭގެ ޢަމަލުން ޢަމަލު ކުރޭ. وهو من أهل النار. އެހެންނަމަވެސް ފަހުން ވެގެންދަނީ އޭނާ ނަރަކަވަންތަވެރިންގެ ތެރެއިންނޭ. وإن الرجل ليعمل عمل أهل النار. އަދި މީހަކު ނަރަކަވަންތަވެރިންގެ ޢަމަލުތަކުން ޢަމަލު ކުރޭ. فيما يبدو للناس. މީސްތަކުންނަށް ފެންނަ ގޮތުގަ. وهو من أهل الجنة. އެހެންނަމަވެސް އޭނާ ވެގެންދަނީ ސުވަރުގެވަންތަވެރިއެއްގެ ތެރެއިންނޭ. އެހެންވެ ލޮބުވެތި އަޚުން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާން ކުރައްވަނީ، އޭނާގެ ޢަމަލުތަކުގެ ނިމުމުގެ މައްޗަށްކަން އޭނާ ހެޔޮ ނިމުމަކާ އަދި ނުބައި ނިމުމެއް ލިބިގެންދާނީ. އޭނާ އެންމެ ފަހުން އޭނާ ކުޅަ ޢަމަލުތަކަކީ ޞާލިޙް ޢަމަލުތަކެއް ކަމުގަ ވާނަމަ، އެ ޢަމަލުތަކުގެ މައްޗަށޭ އޭނާ މަރުވެގެންދާނީ. އަދި އޭނާ ވެގެންދާނީ ހެޔޮ ޢަމަލު ކުރި މީހެއް ކަމުގަ ވާނަމަ، އެ ހެޔޮ ނިމުމެއް ލިބުނު މީހުންގެ ތެރެއިންކަން. ހަމައެގޮތަށް ލޮބުވެތި އަޚުން، ކީއްވެތޯ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން މުއުމިނުން، އަޅުގަނޑުމެން ހުރިހާ މީހުން ވެސް އުއްމީދު ކުރަން ސުވަރުގެޔަށް؟ ކީއްވެގެންތޯ އަޅުގަނޑުމެންނަށް ވަންހަނާ ކުރެވިފަ ވަނީ، އަޅުގަނޑުމެންގެ ތެރެއިން މިވެނި މީހަކު ދާނީ، އޭނައަކީ ބާއްޖަވެރިއެއްކަން، ނުވަތަ އަބާއްޖަވެރިއެއްކަން؟ ކީއްވެގެންތޯ އަޅުގަނޑުމެންނަށް ވަންހަނާ ކުރެވިފަ ވަނީ؟ އެއީ މާތް މަތިވެރި ޙިކްމަތަކަށްޓަކާ، އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް މިއަދު އޭނައަކީ ސުވަރުގެ ވަންތަވެރިއެއްކަމަށް އޭނައަށް ޔަޤީން ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެނގިއްޖެ ކަމުގަ ވާނަމަ، އޭނަ އޭނަގެ ޢަމަލާ މެދު ބޮޑާވެގަނެ، އޭނަ އެހެން މީހުންގެ މައްޗަށް ބޮޑާވެގަންނާނެ. އޭނަ ކުރެވިފައިވާ ޢަމަލުތަކާ މެދު އޭނަ ބޮޑާވެގަންނާނެ. އަދި ހެޔޮ ޢަމަލު ކުރުން އޭނަ ދޫކޮށްލާނެ. އެހެންނަމަވެސް، އޭނަޔަށް ނޭނގޭ ކަމުގަ ވާނަމަ، އޭނައަކީ ބާއްޖަވެރިއެއްކަން ނުވަތަ އަބާއްޖަވެރިއެއްކަން އޭނަ ނޭނގޭ ކަމުގަ ވާނަމަ، އޭނަ މަސައްކަތްކުރާނެ އަބަދުވެސް ބާއްޖަވެރިންގެ ތެރެއިން ވުމަށްޓަކާ. ހަމައެގޮތަށް އަނިޔާވެރިޔަކު، އޭނައަކީ އަނިޔާވެރިއެއްކަން، އަބާއްޖަވެރިއެއްކަން އޭނަ ޔަޤީން ވެއްޖެއްޔާ، އޭނަ އެހެން މީހުންނަށް ކުރާ ގޯނާޔާ އަނިޔާ އެތައް ބޮޑަކަށް، އެތައް ބޮޑަށް އިތުރުވެގެންދާނެ. އެހެންވީމަ ﷲ ތަޢާލާ ވަނީ ނިމުން، ކޮންމެ މީހަކަށްވެސް އެމީހެއްގެ ނިމުން ސިއްރު ކުރައްވާފަ. އާދެ، ސަލަފުއް ޞާލިޙުންގެ ބޭކަލުން، އެބޭކަލުން މިކަމާ މެދު ބިރުފުޅު ވަޑައިގެންނެވި. އެބޭކަލުންގެ ނިމުން ރަނގަޅުވެދާނެތޯ ނުވަތަ ނޫންތޯ، އެކަމާ މެދު އެބޭކަލުން ބިރުފުޅު ވަޑައިގެންނެވި. ސުފްޔާނު ސައުރީ ރަޙިމަހުﷲ ތަޢާލާ، އެކަލޭގެފާނު ސަލަފުއް ޞާލިޙުންގެ ބައެއް ބޭކަލުންނަށް، ތަޤްވާވެރި ބޭކަލުންނަށް ދަންނަވަނީ، ތިބާ އެއްފަހަރުވެސް ކީރިތި ކުރެވުނު ހެއްޔޭ؟ ތިބާއަކީ ބާއްޖަވެރިއެއްކަން ނުވަތަ އަބާއްޖަވެރިއެއްކަން ނޭނގުމުން، ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ މިހާރުވެސް ވަނީ ލިޔުއްވިގެންނޭ، ލައުޙުލް މަޙްފޫޡުގަ ތިބާއަކީ ބާއްޖަވެރިއެއްކަން ނުވަތަ އަބާއްޖަވެރިއެއްކަން ވަނީ ލިޔުއްވިގެންނޭ. އެކަމާމެދު ވިސްނާފަ ތިބާ ކީރިތި ނުކުރެވޭ ހެއްޔޭ؟ އެކަލޭގެފާނު ވިދާޅުވަނީ، تركني لا أفرح أبدا. ތިމަންނަ ދަންނައޭ، ތިމަންނަ އެކަމާމެދު ވިސްނޭލެއް ބޮޑުކަމުން ދުވަހަކުވެސް އުފާވެރިކަމެއް، ހިތްހަމަޖެހުމެއް ނުލިބޭ. އެބޭކަލުން އަމިއްލަ ނަފްސުގެ މައްޗަށް ބިރު ހީފުޅު ވަޑައިގެންނެވި މިންވަރު. ލޮބުވެތި އަޚުން، އެކަލޭގެފާނު ވިދާޅުވަނީ، أخاف أن أكون في أم الكتاب شقيا. ލައުޙުލް މަޙްފޫޡުގަ ތިމަންނައަކީ އަބާއްޖަވެރިއެއްކަމަށް ލިޔުއްވިގެން ވެދާނެތީ، ތިމަންކަލޭގެފާނު ބިރުފުޅު ވަޑައިގެންނަވަމޭ. ويقول، އަދި ވިދާޅުވަނީ، أخاف أن أسلب الإيمان عند الموت. އަދި މަރުވާ ހިނދު އީމާންކަން ނިގުޅައިގަނެވިދާނެ ކަމަށް ޓަކާ ތިމަންކަލޭގެފާނު ބިރުފުޅު ވަޑައިގެންނަވަމޭ. އަދި މީ ސުފްޔާނު ޘައުރީ އެކަލޭގެފާނާ ބެހޭގޮތުން، އެކަލޭގެފާނުގެ ތަޤްވާވެރިކަމާ، ޒުހުދުވެރިކަމާ ބެހޭގޮތުން މިސާލު ޖަހާލެވޭ ފަދަ ބޭކަލުން، އެބޭކަލުންގެ އަމިއްލަ ނަފްސުފުޅުގެ މައްޗަށް ނުބައި ނިމުމެއް ނުވަތަ ހެޔޮ ނިމުމެއް ނުލިބިދާނެތީ، އެބޭކަލުން ބިރުވެތިވަޑައިގެންނެވި މިންވަރު. ބައްލަވާ، މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އެންމެ ގިނައިން ކުރެއްވޭ ދުޢާއަކީ، يا مقلب القلوب ثبت قلبي على دينك. އޭ ހިތްތައް އެފުށް މިފުށަށް ފުރޮޅުއްވާ އިލާހޭ، މިއަޅާގެ ހިތް ދީންމަތީގަ ލައްވާނދޭ. އިބަ އިލާހުގެ ދީންމަތީގަ، އިސްލާމް ދީންމަތީގަ މިއަޅާގެ ހިތް ލައްވާނދޭ. މާތް ނަބިއްޔާ ޚުދު އެކަލޭގެފާނުގެ އަމިއްލަ ނަފްސުފުޅުގެ މައްޗަށް ބިރުވެތިވަޑައިގެންނެވި ކަމެއް. އާދެ، އެހިނދު ޞަޙާބީއަކު ދަންނަވަނީ، يا رسول الله، އޭ ﷲގެ ރަސޫލާއޭ، آمنا بك وبما جئت به، ތިމަންނަމެން ކަލޭގެފާނަށާ އަދި ކަލޭގެފާނު ގެންނެވި އެންމެހާ އެއްޗަކަށް އީމާންވެއްޖައީމޭ. فهل تخاف علينا، އެއަށްފަހުގައިވެސް ކަލޭގެފާނު އަޅުގަނޑުމެންގެ މައްޗަށް ބިރުފުޅު ވަޑައިގަންނަވަނީތޯއޭ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، قال نعم، އާދޭހޭ، إن القلوب بين أصبعين من أصابع الله، ހަމަކަށަވަރުން ހިތްތައް ވަނީ ﷲ ތަޢާލާގެ އިނގިލިފުޅުތަކުގެ ތެރެއިން ދެ އިނގިލިފުޅުގެ ދެމެދުގައި، يقلبها كيف يشاء، އެކަލާނގެ އިރާދަ ކުރައްވާ ގޮތަކަށް އެކަލާނގެ އެ ހިތްތައް އެފުށް މިފުށަށް ޖައްސަވާލެއްވޭ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން އަމިއްލަ ނަފްސުގެ މައްޗަށް ބިރުހެތިވާން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް އީމާންކަމުގެ އަހުލުވެރިން ކަމުގަ ވީނަމަވެސް، އެންމެ ފަހު ވަގުތު އަޅުގަނޑުމެންގެ ނިމުން ނުބައިވެދާނެތީވެ. އާދެ، މުއުމިނަކާ ނުވަތަ އިންސާނަކާ ކުރިމަތިވާނެ އެންމެ ބޮޑު އުނދަގުލަކީ، ނުވަތަ އެންމެ ބޮޑު ފިތުނަޔަކީ، އެންމެ ބޮޑު ސަކަރާތަކީ، އޭނާ މަރަން ޙާޟިރު ކުރެވޭއިރު، މަރުގެ ސަކަރާތް. މި ކީރިތި ޤުރުއާނުގެ މި ސަކަރާތްތައް ނުވަތަ މިކަން ސިފަކުރައްވާ ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، فلولا إذا بلغت الحلقوم، ފަހެ މަރު ވަގުތު އައިސް އެބައިމީހުންގެ ނޭވާ ހޮޅިއަށް އެޅޭ ހިނދެއް، وأنتم حينئذ تنظرون، ތިޔަބައިމީހުން އޭނަޔަށް ބަލަހައްޓައިގެން ތިބޭ ހިނދެއް. އެހެން ސޫރަތެއްގަ ވަޙީކުރައްވަނީ، وظن أنه الفراق، މަރުވާ މީހާ ޔަޤީން ކުރާ ހިނދެއް، އޭނަ މިހާރު މި މަރުވަނީކަން. އެއަށްފަހު ވަޙީކުރައްވަނީ، والتفت الساق بالساق، އެއްފައި އަނެއްފަޔާ އޮޅާލެވޭ ހިނދެއް. މަރުގެ ސަކަރާތްތައް ބޮޑުކަމުން. އާދެ، މި ވަގުތު، މި ދަތި އުނދަގޫ ވަގުތު، ޝައިޠާނާ އޭނަ ކައިރިއަށް އަންނާނެ. އޭނައަށް ލިބޭ އެންމެ ފަހު ފުރުޞަތު، އަދި އޭނައަށް ލިބޭ ފަހަރެއްގަ ވެދާނެ އެންމެ ރަނުގެ ފުރުޞަތު ކަމަށްވެސް. އޭނަ އިންސާނާ މަގުފުރައްދާލަން ކުރާ މަސައްކަތުގަ، އޭނަގެ ޙަޔާތުގަ އެންމެ ފަހު ވަގުތަށް ދާންދެން އޭނަ މަސައްކަތް ކުރަނީ އޭނަ މަގުފުރައްދާލެވޭތޯ. ޝައިޠާނާ އޭނަގެ އަހުލުވެރިންގެ ތެރެއިން އިސްވެ މަރުވެ ގޮއްސަވާ މީހުންގެ ސޫރައިގަ އައިސް ބުނާނެ، ޔަހޫދީއެއްގެ ގޮތުގަ، ނަޞާރާއެއްގެ ގޮތުގަ މަރުވާށޭ. އެއީ އޭ ﷲ ތަޢާލާގެ ޙަޟްރަތުގެ ދީނަކީ. ތިމަންނަ އެގޮތުގަ މަރުވުމުން ތިމަންނަ ކާމިޔާބު ލިބިއްޖެ. މިގޮތަށް އޭނަ ވަސްވާސް ދެއްވާނެ، ވަސްވާސް ދޭނެ. އެހެންނަމަވެސް ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ކުރާ ހެޔޮ ޢަމަލުތަކެއްގެ ސަބަބުން، އަދި ﷲ ތަޢާލާ ދެއްވާ ރަޙްމަތެއްގެ ސަބަބުން މެނުވީ، އަޅުގަނޑުމެންނަށް ސާބިތުކަމެއް ނުލިބޭނެ މިވަގުތުގަ. ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ މުއުމިނުންގެ ދުޢާތަކުގެ ތެރެއިން އެބައިމީހުން ކުރާ ދުޢާގަ، ربنا لا تزغ قلوبنا بعد إذ هديتنا. އޭ ރައްބުވަންތަ އިލާހޭ، އަޅުގަނޑުމެންނަށް ހިދާޔަތް ދެއްކުމަށްފަހުގަ އަޅުގަނޑުމެންގެ ހިތް މަގު ނުފުރައްދަވާނދޭ. وهب لنا من لدنك رحمة، އަދި އިބަ އިލާހުގެ ޙަޟްރަތުން އަޅުގަނޑުމެންނަށް ރަޙްމަތެއް ލައްވާނދޭ. އާދެ، މި ޙާލަތުގަ އޭނައަށް ހެޔޮ ނިމުމެއް ލިބޭނީ، އޭނަ ކުރާ، އޭނަ ކޮށްފާވާ ހެޔޮ ޢަމަލުތަކެއްގެ މައްޗަށް، އޭނަ ދީންމަތީގަ ސާބިތުވެފާވާ މިންވަރެއްގެ ގޮތުގަ. އާދެ، އިސްވެދިޔަ ޙަދީޘްގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ފަހަރެއްގަ މީހަކު އޭނަ މީސްތަކުންނަށް ފެންނަ ގޮތުގަ އޭނަ ކުރާ ޢަމަލުތަކަކީ ސުވަރުގޭގެ އަހުލުވެރިން ކުރާ ޢަމަލުތަކެއް ވެދާނެ. އެހެންނަމަވެސް އޭނަ އެންމެ ފަހުން އޭނަ މި ބަދަލުވެގެން ދަނީ ނަރަކަވަންތަވެރިއެއްކަމުގައި. އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިހެން ޙަދީޘް ކުރެއްވުމުގެ މަޤްޞަދަކީ، ތިޔަބޭފުޅުން ޢަމަލުތައް ދޫކޮށްލާފަ ތިއުމެއްނޫން. އެކަލޭގެފާނުގެ މަޤްޞަދަކީ، މި ޙަދީޘް މިގޮތަށް އުއްމަތަށް ބަޔާންކޮށްދިނުމުގެ މަޤްޞަދަކީ، އެންމެ ފަހު ވަގުތާ ޖެހެންދެން ވެސް ހެޔޮ ޢަމަލުތައް މަތީ ސާބިތުވުމޭ. ހެޔޮ ޢަމަލުތައް މަތީ، ހެޔޮ ޢަމަލުތައް ގިނަކުރުމާ، އަދި އޭނަ ކުރެވޭ ހެޔޮ ޢަމަލުތައް އެއީ ގިނަ ޢަމަލުތަކެއް ކަމުގަ ވީނަމަވެސް، އޭނަ އެއާމެދު ބޮޑާވެ ނުގަތުން، އެންމެ ފަހު ވަގުތުގަވެސް އޭނަ އަނެއްކޮޅަށް ނުބައި ނިމުމެއް ލިބިދާނެ ކަމަށް. އެހެން އޭނަ ކުރެވޭ ޢަމަލުތަކަކީ ގިނަ އެއްޗެއް ކަމުގަ ވީނަމަވެސް، އޭނަ ގިނަ އެއްޗެއް ކަމުގަ ބަލައިގެން ނުވާނެ. ﷲ ތަޢާލާގެ ސުވަރުގެއަކީ އަގުބޮޑު އެއްޗެއް. އޭނަ ބަދަލެއް ދީފަ، އޭނަ ކުރާ ޢަމަލުތަކުގެ ބަދަލެއް ދީފަ، ސުވަރުގެ ވަންނަން އެދިއްޖެ ކަމުގަ ވާނަމަ، އޭނަ ސުވަރުގެ ނުވަދެވޭނެ. ﷲ ތަޢާލާގެ މުދަލަކީ، ސުވަރުގެއަކީ އެއްވަރު މާ އަގުބޮޑު އެއްޗެއް. ޙަދީޘްގަ އަންނަނީ އެއްވެސް މީހަކު ސުވަރުގެ ނުވަންނާނެ ﷲ ތަޢާލާގެ ރަޙްމަތުން މެނުވީ. އަދި މި ޙަދީޘްގެ ޝަރަޙައިގަ އިމާމު ނަވަވީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، والمراد بهذا الحديث، މި ޙަދީޘްގެ މުރާދަކީ، أن هذا قد يقع في نادر من الناس، މީސްތަކުންގެ ތެރެއިން ވަރަށް މަދު ބައެއް، ވަރަށް މަދު ބައެކޭ އެގޮތަށް މަގުފުރެދިގެން ދާނީ. އޭނަ ހިތުގަ އޮންނަ ނުބައި ކަމެއްގެ ސަބަބުން، އޭނަ ހިތުގަ ފޮރުވިފައިވާ ނުބައި ކަމެއްގެ ސަބަބުން މީސްތަކުންގެ ތެރެއިން ވަރަށް މަދު ބައެކޭ މިގޮތަށް އެންމެ ފަހު ވަގުތު މަގުފުރެދިގެން ދާނީ. އެކަލޭގެފާނު ވިދާޅުވަނީ، އެހެންނަމަވެސް ބައްލަވާށޭ، ﷲ ތަޢާލާގެ ރަޙްމަތަށް މީސްތަކުންގެ ތެރެއިން ގިނަ މީހުން، ވަރަށް ގިނަ މީހުން، އެމީހުންގެ ޙަޔާތުގަ ނުބައިކޮށް އުޅެފަ، އެންމެ ފަހު ވަގުތު ތައުބާވެ، އެބައިމީހުންގެ ނިމުމަކީ ހެޔޮ ނިމުމެއްކަމުގަ ވެގެންދާ މީހުންގެ އަދަދު ގިނައޭ އެކަލޭގެފާނު ވިދާޅުވަނީ. މިއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިބައިން ﷲ ތަޢާލާ ވަޙީކުރައްވާފައިވާ ޤުދުސިއްޔަ ޙަދީޘް ބަސްފުޅުގެ މާނަޔަކީ، إن رحمتي سبقت غضبي، ތިމަން އިލާހުގެ ރަޙްމަތް ގަދަވެގެންފިޔޭ، ތަނަވަސްވެގެންފިޔޭ، ތިމަން އިލާހުގެ ކޯފާފުޅުގެ މައްޗަށް. ލޮބުވެތި އަޚުން، އެހެންވީމާ، އަޅާ ދުނިޔޭގަ އުޅެމުން ދާއިރު، އޭނަ އުޅެން ދާނީ ﷲ ތަޢާލާގެ ރަޙްމަތަށް އުއްމީދު ކުރާ ގޮތަށް، ﷲ ތަޢާލާގެ ޢުޤޫބާތަށް ބިރުވެތިވާ ޙާލުގަ. ދޫންޏެއްގެ ދެ ފިޔައިގެ މިސާލުގަ، އެ ދެ ކަންތައްތައް ހަމަހަމަ ވެގެން މެނުވީ ބިރުވެތިވުމާ، އޭނަ ﷲ އަށް ބިރުވެތިވުމާ، އަދި ﷲ އަށް ކުރާ އުއްމީދާ ހަމަހަމަ ވެގެން ނޫނީ، އޭނަ ޙަޔާތުގެ ދަތުރެއް ނުކުރެވޭނެ. އެނީ ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، إنا لا نضيع أجر من أحسن عملا. އަދި ހެޔޮކަންތައްތައް ކުޅަ މީހެއްގެ ދަރުމަ ހަމަކަށަވަރުން ތިމަން އިލާހު ގެއްލޭނެ ނުކުރައްވާ ހުށީމެ. އެހެން އޭނަ އުއްމީދު ކުރަން ޖެހޭނެ، އޭނަ ހެޔޮ ޢަމަލުތައް ކޮށްފާ ކަމުގަ ވާނަމަ، އެ ޢަމަލުތައް ﷲ ތަޢާލާ ގެއްލޭނެ ނުކުރައްވާނެ ކަމަށް. އަދި ހަމަ އެގޮތަށް އޭނަ ބިރުވެތިވާން ޖެހޭ، އެ ޢަމަލުތައް ފަހަރެއްގަ ﷲ ތަޢާލާ ޤަބޫލު ނުކޮށްފާނެ ކަމަށް އޭނަ ބިރުވެތިވާން ޖެހޭ. އެހެނީ ބައްލަވާ އިބްރާހީމް ޢަލައިހިއްސަލާމާ އިސްމާޢީލް ޢަލައިހިއްސަލާމް، އެ ދެބޭކަލުންގެ އަތްޕުޅުން ކަޢުބަތުﷲ ގެފުޅު ބިނާކުރެއްވިއިރުގަ، ބިމުގައިވާ ﷲ ތަޢާލާގެ ގެކޮޅު ބިނާކުރެއްވިއިރުގަ ކީކޭތޯ ވިދާޅުވަނީ؟ ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، وإذ يرفع إبراهيم القواعد من البيت وإسماعيل. އިބްރާހީމްގެފާނާ އިސްމާޢީލްގެފާނު ކަޢުބާ ބިނާކުރެއްވިއިރު، އެ ދެބޭކަލުން ދުޢާ ކުރެއްވިއޭ، ربنا تقبل منا، އޭ ރައްބުވަންތަ އިލާހޭ، އަޅުގަނޑުމެން ކިބައިން، އަޅަމެންގެ ކިބައިން މިކަންތައް ޤަބޫލު ކުރައްވާނދޭ. އެބޭކަލުން ކުރެއްވީ ﷲ ތަޢާލާގެ ގެކޮޅޭ އެބޭކަލުން ބިނާކުރެއްވީ. އެހެންނަމަވެސް ބިރުވެތި ވަޑައިގަންނަވަނީ އެބޭކަލުންގެ ކިބައިން ﷲ ތަޢާލާ އެ މާތް މަތިވެރި އަޅުކަން ވެސް ޤަބޫލު ނުކޮށްފާނެތީ. އެ އަޅާ ދުނިޔޭގަ އުޅެމުން ދާއިރު އޭނަ އުޅެވެން ޖެހެނީ ﷲ ތަޢާލާ އޭނަގެ ޢަމަލުތައް ޤަބޫލު ކުރާނެ ކަމާ، އޭނަގެ ހެޔޮ ޢަމަލުތައް ޘަވާބު ދެއްވާނެ ކަމުގެ އުއްމީދާ، އަދި ހަމަ އެގޮތަށް އެ ޢަމަލުތައް ޤަބޫލު ނުކޮށްފާނެ ކަމުގެ ބިރުވެރިކަމުގަ އޭނަ އުޅެން ޖެހޭނެ. ލޮބުވެތި އަޚުން، ހެޔޮ ނިމުން ލިބުމުގެ ސަބަބުތައް ވަރަށް ގިނަ. އޭގެ ތެރެއިން އެއް ސަބަބަކީ، ﷲ ތަޢާލާ އޭނަ ހެޔޮ ނިމުމެއް ދެއްވުމުގެ އެއް ސަބަބަކީ، އޭނަ ދީންމަތީގަ ސާބިތުވުން. ދީންމަތީގަ ސާބިތުވުން. ﷲ ތަޢާލާ އަމުރު ކުރައްވާފައިވާ އެންމެހާ ކަންތައްތައް ކޮށް، އަދި ﷲ ތަޢާލާ ނަހީ ކުރައްވާފައިވާ އެންމެހާ ކަންތައްތަކުން ދުރުވެ، ހެޔޮ ހިތަކާއިގެން ﷲ ތަޢާލާ ބައްދަލު ކުރުން. އެގޮތަށް އޭނަ ބައްދަލުކޮށްފި ކަމުގަ ވާނަމަ، އޭނަ ވާނީ ހެޔޮ ނިމުމެއް ލިބޭ މީހުންގެ ތެރެއިން. ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون. އެބައިމީހުންނަކީ އެބައިމީހުންގެ ވެރިރަސްކަލާނގެއަކީ ﷲ އޭ ބުނެ، ދެން އެކަމުގެ މަތީގަ ސާބިތުވި މީހުންނޭ. އެބައިމީހުންގެ މައްޗަށް تتنزل عليهم الملائكة، މަލާއިކަތުން ފައިބާ ވަޑައިގަންނަވާނެ. އަދި އެބޭކަލުން ވިދާޅުވާނެ، ألا تخافوا، ތިޔަބައިމީހުން ބިރުވެތި ނުވާށޭ، ބިރު ނުގަންނާށޭ، ولا تحزنوا، އަދި ދެރަ ނުވާށޭ، وأبشروا بالجنة التي كنتم توعدون، ތިޔަބައިމީހުންނަށް ވަޢުދު ކުރެވިގެންވާ ސުވަރުގޭގެ އުފާވެރިކަމުގެ ޚަބަރު ތިޔަބައިމީހުން ލިބިގަންނާށޭ. نحن أولياؤكم في الحياة الدنيا، އަހަރުމެން ބޭކަލުންނަކީ ތިޔަބައިމީހުންގެ އެކުވެރިންނޭ، އެހީތެރިންނޭ، ވާގިވެރިންނޭ، في الحياة الدنيا، ދުނިޔޭގެ ޙަޔާތާ، وفي الآخرة، އާޚިރަތުގައިވެސް. އާދެ، މަލާއިކަތް ބޭކަލުން އޭނަ މައްޗަށް ފައިބާ ވަޑައިގަންނަވާނެ ތިން މަޤާމެއްގަ. އެއީ، އޭނަ މަރަން ޙާޟިރު ކުރެވޭ އިރުގަޔާ، އަދި ޤަބުރުގެ އެކަނިވެރިކަމުގެ ތެރޭގަ އޭނަ ވާއިރުގަޔާ، އަދި ޤިޔާމަތުގެ ތާޅަފިލި ފުމެލެވި، މީސްތަކުން ޤިޔާމަތްކުރެވި އަލުން ދިރުއްވޭ ހިނދުގަ މަލާއިކަތް ބޭކަލުން އޭނަޔަށް ހިތްހަމަޖެހުމާ އުފާވެރިކަމުގެ ޚަބަރު ދޭނެ. އާދެ، ޙާފިޡް އިބްނު ކަޘީރު ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ، މަލާއިކަތް ބޭކަލުން އޭނަ ދުނިޔެމަތީގަ ﷲ ތަޢާލާގެ ދީންމަތީގަ ސާބިތުވިކަމަށްޓަކާ އޭނަ އެކަމުގަ އެހީތެރިވެދޭ، އަދި ﷲ ތަޢާލާގެ އަމުރާއެކީގަ އޭނަ ރައްކާތެރިކޮށްދޭ. އަދި ހަމައެގޮތަށް މަލާއިކަތް ބޭކަލުން ވިދާޅުވާނެ، ޤަބުރުގެ އެކަނިވެރިކަމުގެ ތެރޭގަ އޭނަޔާ އެކީގަ އެބޭކަލުން ވާނެ ކަމާ، އަދި ތާޅަފިލި ފުމެލޭ ހިނދުގަޔާ، އަދި އަލުން ދިރުއްވޭ ހިނދާ، އަދި ޞިރާޠު މަގު ހުރަސްކޮށްފަ ދާ ހިނދާ، އަދި އެބޭކަލުން، އަދި އެމީހުން ﷲ ތަޢާލާގެ ދީންމަތީގަ ސާބިތުވި މީހުން ސުވަރުގެ ވަންނަންދެން މަލާއިކަތް ބޭކަލުން އެމީހުންނާ އެކީގަ ވާނެ. އާދެ، ދީންމަތީގަ ސާބިތުވުން ކިހާ މަތިވެރިކަމެއްތޯ؟ އެހެންނަމަވެސް ކޮބާތޯ މިއަދު އަޅުގަނޑުމެންގެ ޙާލަތަކީ؟ އަޅުގަނޑުމެން ރޯދަމަސް އައިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ މިސްކިތުގެ ސަފުތައް ފުރިގެންދާތަން. އެހެންނަމަވެސް ސީދާ ހުދު ރޯދަމަހުގަވެސް ވަކި ހިސާބަކަށް ދާއިރަށް މިސްކިތުގެ ސަފުތައް މަދުވެ، މީސްތަކުން ނަމާދާ ދުރުވާތަން އަޅުގަނޑުމެންނަށް ފެންނަނީ. އާދެ، ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް މިއަދު، އަޅުގަނޑުމެން މި ދުނިޔޭގަ ﷲ ތަޢާލާ އަމުރު ކުރެއްވި ކަންތައްތައް މަތީގަ ސާބިތު ވެވިދާނެ. އަދި ﷲ ތަޢާލާ ނަހީ ކުރައްވާފައިވާ ކަންތަކުން އަޅުގަނޑުމެންނަށް ދުރުވެވިދާނެ. އެކަން މަތީ އަޅުގަނޑުމެންނަށް ކެތްތެރިވެވިދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ތެރެއިން އެކަކަށްވެސް ނަރަކައިގެ ޢަޛާބަށް ކެތް ކުރެވޭނެތޯ؟ ނުކުރެވޭނެ. އަޅުގަނޑުމެންނަށް ނުކުރެވޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ވަނީ މި ދީންމަތީގަ ސާބިތުވުން. އެހެނީ، އެމީހަކު ދީންމަތީގަ ސާބިތުވާންޖެހޭ އޭނަގެ މަރު އޭނަޔާ ބައްދަލުކޮށްފުމަށް ދާންދެން. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "واعبد ربك حتى يأتيك اليقين." ޔަޤީންކަން މަރު ތިބާޔާ ބައްދަލުކޮށްފުމަށް ދާންދެން ތިބާ އެކަލާނގެ އަޅުކަން ކުރާށޭ. މަރުވަންދެން އޭނަ ކެތްތެރިވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ތަޢާލާގެ އަމުރުފުޅުތަކަށް ބޯލަބާ، އެކަލާނގެ ނަހީ ކުރެއްވި ކަންތައްތަކުން ދުރުވެ، އެކަމުގެ މަތީގަ ސާބިތުވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަ ވާނީ ހެޔޮ ނިމުމެއް ލިބޭ މީހެއް ކަމުގަ. ހަމައެގޮތަށް ޙަޤީޤީ މާނައިގަ އީމާންވުމަކީ އޭނައަށް ހެޔޮ ނިމުމެއް ލިބޭނެ ކަމުގެ ސަބަބެއް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "يثبت الله الذين آمنوا بالقول الثابت في الحياة الدنيا وفي الآخرة." ﷲ ތަޢާލާ އީމާންވި މީހުން، އީމާންވާން ޖެހޭ ގޮތަށް އީމާންވާ މީހުން، ޙަޤީޤީ މާނައިގަ އީމާންވި މީހުން، بالقول الثابت، ތައުޙީދުގެ ކަލިމަ މަތީގަ ސާބިތު ކުރައްވޭ. لا إله إلا الله މި ކަލިމަ މަތީގަ ސާބިތު ކުރައްވޭ، ދުނިޔޭގެ ޙަޔާތުގައިވެސް އަދި އާޚިރަތުގައިވެސް. އޭނަ މަރުވާ ހިނދުގަޔާ، އޭނަ އަދި ޤަބުރުގަ އޭނަ ސުވާލު ކުރެވޭ ހިނދުގަ، މަލާއިކަތުން އޭނަ ސުވާލު ކުރެވޭ ހިނދުގަ އޭނަ ސާބިތުކަން ދެއްވާ، އަދި ޤިޔާމަތް ދުވަހުގަ އޭނައަށް ﷲ ތަޢާލާ އީމާންވެއްޖެ ކަމުގަ ވާނަމަ، ޙަޤީޤީ މާނައިގަ އީމާންވެއްޖެ ކަމުގަ ވާނަމަ، އޭނައަށް ސާބިތުކަން ދެއްވާ. ހަމައެގޮތަށް ތަޤްވާވެރިވުމަކީ ވެސް އޭނައަށް ﷲ ތަޢާލާ ހެޔޮ ނިމުމެއް ދެއްވާނެ ކަމުގެ ސަބަބުތަކުގެ ތެރެއިން ސަބަބެއް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون." އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲ ތަޢާލާ ތަޤްވާވެރިވާންވީ ގޮތުގަ، ޙައްޤު ގޮތުގަ ތަޤްވާވެރިވާށޭ. އަދި ތިޔަބައިމީހުން މަރުވެ ނުދާހުށިކަމެއް މުސްލިމުން ކަމުގަ ވާ ޙާލުގަ މެނުވީ. މަރުވާން ޖެހެނީ މުސްލިމުން ކަމުގަ ވާ ޙާލު. އޭރުން އަދި ﷲ ތަޢާލާ އޭނައަށް ހެޔޮ ނިމުމެއް ދެއްވާނެ. ލޮބުވެތި އަޚުން، ﷲ ތަޢާލާ ވަނީ އެކަލާނގެއަށް ތަޤްވާވެރިވާ މީހުންނަށް ހެޔޮ ނިމުމެއް، އެބައިމީހުންގެ ކަންތައްތަކުގަ ފަސޭހަކޮށްދެއްވާނެކަން ވަޢުދުވެވޮޑިގެންފަ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "ومن يتق الله يجعل له مخرجا." ﷲ އަށް ތަޤްވާވެރިވާ މީހާ ދަންނާށޭ، އޭނައަށް ނުކުންނާނެ މަގެއް ދައްކަވޭ. އޭނަ އެންމެ ބޮޑަށް ބޭނުން ވާނީ މަރުގެ ސަކަރާތްތަކުގަ އޭނަ ވަނިކޮށް، ﷲ ތަޢާލާ އޭނަ ހެޔޮ ނިމުމެއް ދެއްވުން. ޝައިޠާނާ އެވަގުތު އޭނަ މަގުފުރައްދަން އުޅެނިކޮށް، ﷲ ތަޢާލާ އޭނަ ދީންމަތީގަ ސާބިތުކުރުން. އެ ތަޤްވާވެރިޔަކު ބޭނުންވާނެ ކަމަކީ، ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ އޭނަޔަށް އެކަން ކޮށްދެއްވާނެ ވަޢުދުވެވޮޑިގަންނަވޭ. ތަޤްވާވެރިއެއް ކަމުގަ ވާނަމަ އޭނަޔަށް ދަތި އުނދަގޫތަކުން މަގެއް ދައްކަވާނެ ކަން. އެހެން ވަޙީކުރައްވަނީ، "ومن يتق الله يجعل له من أمره يسرا." ﷲ އަށް ތަޤްވާވެރިވާ މީހާ ދަންނާށޭ، އޭނާގެ ކަންތަކުގަ އެކަލާނގެ އޭނަޔަށް ފަސޭހަކަން ދެއްވޭ. އޭނަ އެންމެ ބޮޑަށް ފަސޭހަކަން ބޭނުންވާ ދުވަހު ﷲ ތަޢާލާ އޭނަ ހެޔޮ ނިމުމެއްގެ މަތީގަ މަރުވުމުގެ ފަސޭހަކަން ދެއްވާނެ. ހަމައެގޮތަށް ލޮބުވެތި އަޚުން، ﷲ ތަޢާލާ މެދު ހެޔޮކޮށް ހީކުރުން، ﷲ ތަޢާލާ މެދު ހެޔޮ އުއްމީދު ކުރުން، މީވެސް ހެޔޮ ނިމުމެއް، ނިމުން ލިބުމުގެ ސަބަބުތަކުގެ ތެރެއިން ސަބަބެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "لا يموتن أحد منكم إلا وهو يحسن الظن بالله." ތިޔަބައިމީހުންގެ ތެރެއިން އެކަކުވެސް މަރު ނުވާހުށިކަމެއް އޭނަ ﷲ ތަޢާލާ މެދު ހެޔޮ އުއްމީދު ކުރާ ޙާލުގަ މެނުވީ. އެހެންނަމަވެސް، ހެޔޮ އުއްމީދު ކުރަން ޖެހޭނީ، ﷲ ތަޢާލާ އޭނާއާ މެދު ހެޔޮކޮށް މުޢާމަލާތް ކުރައްވާނެކަން އޭނަ އުއްމީދު ކުރަން ޖެހޭނީ، އޭނަ ސަބަބުތަކުގަ ހިފާ ހެޔޮ ޢަމަލުތަކެއް ކޮށްފަވާ ކަމުގަ ވާނަމަ. ބައްލަވާ، އަބޫ ޢަބްދުއްރަޙްމާނު އައްސުލަމީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ މަރުގެ މަތީގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، "إني لأرجو ربي وقد صمت له 80 رمضان." ތިމަންނަ ތިމަންނަގެ ވެރި ރައްބުގެ ހެޔޮ ރަޙްމަތަށް އުއްމީދު ކުރަމޭ، ތިމަންނަ 80 އަހަރު ރޯދަ ހިފުމަށްފަހު، މާނައަކީ ކޮންމެ 80 އަހަރު ވަންދެން، ކޮންމެ ރަމަޟާން މަހަކު ރޯދަ ހިފުމަށްފަހުގެ ހެޔޮ އުއްމީދު ކުރަނީ. ޞާލިޙް ޢަމަލު ކޮށްފަ އުއްމީދު ކުރަން ޖެހޭނީ. ޞާލިޙް ޢަމަލު ނުކޮށް އޭނަ ކުރާ އުއްމީދެއް އެއީ އުއްމީދަކަށް ވެގެން ނުދާނެ. ހަމަ އެގޮތަށް ހެޔޮ ނިމުން ﷲ ތަޢާލާ އޭނަ ދެއްވުމުގެ ސަބަބުތަކުގެ ތެރެއިން ސަބަބެއް އެއީ އޭނަގެ ނިޔަތް، އޭނަގެ ނިޔަތް ތެދުވެރިވުން، އޭނަ ތެދުވެރިންގެ ތެރެއިން ވުން. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين." އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲ ތަޢާލާއަށް ތަޤްވާވެރިވާށޭ. ތިޔަބައިމީހުން ތެދުވެރިންގެ ތެރެއިން ވާށޭ. ބައްލަވާ، އަނަސް ބިނު ނަޟަރު ރަޟިޔަﷲ ޢަންހު، އެކަލޭގެފާނު ތެދުވެރިންގެ ތެރެއިން ވީމަ، އެކަލޭގެފާނަށް ﷲ ތަޢާލާ އެކަލޭގެފާނު ބޭނުންފުޅުވެވަޑައިގެންނެވި ގޮތަށް، ﷲގެ މަގުގަ ޖިހާދުގެ މައިދާނުގަ ޝަހީދުވުމުގެ ދަރަޖަ ﷲ ތަޢާލާ އެކަލޭގެފާނަށް ދެއްވި. އެހެންވެ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "من سأل الله الشهادة بصدق." އަދި ﷲ މަގުގަ ޝަހީދުވުމަށް ތެދުވެރިކަމާއެކީގަ އެދިއްޖެ މީހާ ދަންނާށޭ، "بلغه الله منازل الشهداء وإن مات على فراشه." ﷲ ތަޢާލާ ޝަހީދުންގެ ދަރަޖަ އޭނަ ދެއްވޭ، އޭނަ ތަންމަތީގަ މަރުވި ކަމުގަ ވީނަމަވެސް. ޤިޔާމަތް ދުވަހު ﷲ ތަޢާލާ އޭނަ މި ދެއްވަނީ ޝަހީދުންގެ ދަރަޖަ. އޭނަ މަރުވި އެހެންނަމަވެސް، ޖިހާދުގެ މައިދާނެއްގައެއް ނޫން. ތަންމަތީގަ އޭނަ މަރުވީ. އޭނަގެ ނިޔަތް ތެދުވެރިވުމުގެ ސަބަބުން ﷲ ތަޢާލާ އޭނަޔަށް މި މަތިވެރި ހެޔޮ ނިމުން ދެއްވި. ހަމަ އެގޮތަށް ތައުބާވުމަކީ ﷲ ތަޢާލާ އެމީހަކަށް ހެޔޮ ނިމުން ދެއްވާނެ ސަބަބުތަކުގެ ތެރެއިން ސަބަބެއް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "يا أيها الذين آمنوا." އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، "توبوا إلى الله توبة نصوحا." ތިޔަބައިމީހުން ﷲ ތަޢާލާގެ ޙަޟްރަތަށް އިޚްލާޞްތެރި ތައުބާއަކުން ތިޔަބައިމީހުން ތައުބާވާށޭ. އޭރުން ތިޔަބައިމީހުންނަށް ސުވަރުގެ ދެއްވާނަމޭ ﷲ ތަޢާލާ އެ އާޔަތުގަ ވަޙީ ކުރައްވަނީ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ދަންނަން އިމާމު މުސްލިމް އެކަލޭގެފާނުގެ ޞަޙީޙުގަ ގެންނަވާފައިވާ ޙާދިސާއެއް. އަންހެނަކު އޭނަގެ ތައުބާގެ ވާހަކަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އޭނަ ވީ ތައުބާ ފުދޭ ތިޔަބައިމީހުންގެ ތެރެއިން 70 މީހުންގެ ތައުބާޔާ. މާނައަކީ އެހާވެސް އިޚްލާޞްތެރި ތައުބާޔަކުން ތައުބާވުމުގެ ސަބަބުން އޭނަޔަށް ހެޔޮ ނިމުމެއް ﷲ ތަޢާލާ ދެއްވީ. ލޮބުވެތި އަޚުން، ހެޔޮ ނިމުމުގެ ޢަލާމާތްތައް ބައިވަރު. އޭގެ ތެރެއިން ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ބައެއް ޢަލާމާތްތައް، އެއީ އޭނަ ހެޔޮ ނިމުމެއް ލިބުނު ކަމުގެ ޢަލާމާތްތައް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ. އެހެންނަމަވެސް، އެއީ އުއްމީދު ކުރެވެނީ އޭނަ ހެޔޮ ނިމުމެއް ލިބުނު ކަމަށް. އެއްވެސް މީހަކަށް ޔަޤީންކޮށް ބުނާކަށް ނޭނގޭނެ މިވެނި މީހަކަށް ލިބުނީ ހެޔޮ ނިމުމެކޭ. އެހެންނަމަވެސް، ވަކި ޢަލާމާތްތަކެއް ފެނިއްޖެ ކަމުގަ ވާނަމަ، ލިބިއްޖެ ކަމުގަ ވާނަމަ، އެއީ ހެޔޮ ނިމުމެއްކަމަށް އުއްމީދު ކުރެވޭ ބައެއް ޢަލާމާތްތައް އެބަހުރި. އޭގެ ތެރެއިން، لا إله إلا الله މި ކަލިމަ ކިޔުމަށްފަހުގަ މަރުވުން، އެއީ އޭނަ ހެޔޮ ނިމުމެއް ލިބުނުކަމުގެ ޢަލާމަތެއް. ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "من كان آخر كلامه لا إله إلا الله دخل الجنة." އޭނަގެ އެންމެ ފަހުގެ ބަހަކީ لا إله إلا الله ކަމުގަ ވާނަމަ، އޭނަ ސުވަރުގެ ވަދެއްޖެ. އާދެ ބައްލަވާ، އަނަސް ބުނު މާލިކް ރަޟިޔަﷲ ޢަންހު، އެކަލޭގެފާނުގެ މަރުފުޅު މަތީގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަންނަޔަށް "لقنوني لا إله إلا الله"، ތިމަންނަޔަށް لا إله إلا الله މި ކަލިމަ ކިޔާދޭށޭ. އެގޮތަށް އެކަލޭގެފާނު ތަކުރާރު ކުރައްވަމުން ގެންދަވަނިކޮށް، އެކަލޭގެފާނުގެ ފުރާނަ ދުނިޔެއާ ވަކިވީ. އަދި ހަމަ އެގޮތަށް އަބޫ ޒުރްޢަ އައްރާޒީ، ޙަދީޘް ޢިލްމުވެރިންގެ ތެރެއިން ބޭކަލެއް، އެކަލޭގެފާނު މި ޙަދީޘް ބަސްފުޅު، އެމީހެއްގެ އެންމެ ފަހު ކަލިމަޔަކީ لا إله إلا الله ކަމަށް ވެއްޖެ މީހާ ސުވަރުގެ ވަދެއްޖެ، މި ޙަދީޘް ބަސްފުޅު ކިޔަނިކޮށް އެކަލޭގެފާނު ފުރާނަ ދުނިޔެއާ ވަކިވީ. ހަމަ އެގޮތަށް ބައްލަވާ، މާލިކްގެފާނު، އިމާމު މާލިކް އެކަލޭގެފާނުގެ އެންމެ ފަހު ކަލިމަޔަކަށް ވެގެން ދިޔައީ لا إله إلا الله މި ކަލިމަ. ހަމަ އެގޮތަށް ލޮބުވެތި އަޚުން، ހުކުރު ދުވަހާ، ހުކުރު ވިލޭރޭ މަރުވުމަކީ އޭނައަށް ލިބުނީ، އެއީ ހެޔޮ ޢަލާމަތެއް، އޭނަ ހެޔޮ ނިމުން ލިބުނު ކަމުގެ ޢަލާމަތެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ما من مسلم يموت يوم الجمعة أو ليلة الجمعة إلا وقاه الله فتنة القبر. ހުކުރު ދުވަހާ ހުކުރު ވިލޭރޭ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ތަޢާލާ ޤަބުރުގެ ފިތްނައިން އޭނާ ސަލާމަތް ކުރެއްވޭ. އަލްބާނީ ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ މީ ޙަސަން ދަރަޖައިގެ ޙަދީޘެއް ކަމަށް. ހަމައެގޮތަށް ލޯބިވެތި އަޚުން ބައްލަވާ، ޢަބްދުﷲ ބިން މުބާރަކް އެކަލޭގެފާނުގެ އަރިހަށް މަރު ޙާޟިރު ކުރެއްވުމުން އެކަލޭގެފާނު ހިނިތުންވެ ވަޑައިގެން ﷲ ތަޢާލާގެ ވަޙީ ބަސްފުޅު ތިލާވަތު ކުރައްވަނީ، لمثل هذا فليعمل العاملون. މިފަދަ ގޮތަކަށޭ، މިފަދަ ކަންތައްތަކަށޭ ޢަމަލު ކުރާ މީހުންގެ ޢަމަލުތައް ކުރާހުށީ، އެފަދަ ހެޔޮނިމުން ހޯދާށޭ. ހަމައެގޮތަށް ބައްލަވާ، ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ތަޢާލާ އެކަލޭގެފާނު ޖަލަށް ލުމުން، އެކަލޭގެފާނު ޖަލުގަ ބަންދު ކުރުމުން، އެކަލޭގެފާނު ކީރިތި ޤުރުއާން ތިލާވަތު ކުރަން ފެއްޓެވި. އެކަލޭގެފާނު ރިވާވެގެން އައިސް އެކަލޭގެފާނު 80 ފަހަރު ކީރިތި ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔާ ވިދާޅުވި ކަމަށް. އަދި 81 ވަނަ ފަހަރު އެކަލޭގެފާނު ކިޔާ ވިދާޅުވަމުން، ﷲ ތަޢާލާގެ މި ބަސްފުޅު، إن المتقين في جنات ونهر، ހަމަކަށަވަރުން ތަޤްވާވެރިން ވަނީ ސުވަރުގެތަކާ ބާވަތްބާވަތުގެ ކޯރުތަކުގެ ނިޢުމަތުގެ، في مقعد صدق عند مليك مقتدر، ހިތްހަމަޖެހޭ އުފާވެރިކަމުގެ ދާންތަކުގެ ކުޅަދުންވަންތަ ރަސްކަލާނގެ ޙަޟްރަތުގެ. މިހާ ހިސާބަށް އެކަލޭގެފާނު ކިޔާ ވިދާޅުވުމުން އެކަލޭގެފާނު ފުރާނަ ދުނިޔެއާ ވަކިވެގެން ދިޔައީ. ހަމައެގޮތަށް ބައްލަވާ، ޢިލްމުވެރިންގެ ތެރެއިން އިބްނު ޖަރީރު ޠަބަރީ އެކަލޭގެފާނު މަރުވެގެން ދިޔައީ ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔުމަށްފަހުގަ. އަދި ހަމައެގޮތަށް ހެޔޮ ޢަމަލުތަކުގެ މަތީގަ މަރުވާ މީހުންނަކީ ވެސް ހެޔޮ ނިމުން ލިބުނުކަމުގެ ޢަލާމަތެއް. އެހެންވީމަ ލޯބިވެތި އަޚުން، އަޅުގަނޑުމެން ހެޔޮ ނިމުމެއް ލިބެން އެދޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ވަނީ މިއަދު ދުނިޔޭގަ ﷲ ތަޢާލާ ދެއްވާފައިވާ މި ޢުމުރުގަ ގަދައަޅާ މަސައްކަތް ކުރުން، ހެޔޮ ޢަމަލުތައް ގިނަ ކުރުން. އެހެންވެ ޢިލްމުވެރިޔަކު ވިދާޅުވަނީ، މާލިކް ބިން ދީނާރު ވިދާޅުވަނީ، ތިމަންނަ ބިރުގަނޭ، ތިމަންނަ ނިދާފަ އޮންނައިރު، ތިމަންނަޔަށް މަރު ބައްދަލުކޮށްފާނެތީ. އެބޭކަލުން ވިދާޅުވަނީ، ކީއްވެގެންތޯ އެއީ؟ ކީއްވެގެންތޯ އެގޮތަށް ބިރުފުޅު ވަޑައިގަންނަވަނީ؟ އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަންނަ އުއްމީދު ކުރަނީ، ތިމަންނަ ބޭނުންވަނީ، ތިމަންނަ ހެޔޮ ޢަމަލެއްގެ މަތީގަ ތިމަންނަ މަރު ބައްދަލު ކުރުމޭ. އެހެންވީމަ ލޯބިވެތި އަޚުން، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކީ ވެސް ހެޔޮ ނިމުމެއް އެދޭ މީހެއް، ހެޔޮ ނިމުމަކުން މަރުވެގެން ދާން އެދޭ މީހެއް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، މިއަދު އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ ހެޔޮ ޢަމަލުތައް ކުރުން. އެހެން ނޫން ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ފަހުން މާދަމާ ހިތާމަ ކުރަން ޖެހިދާނެ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته.